추워. 여러분, 낚싯대 피다가 신발 다 내리고 지금 차 시동 걸어놓고 지금 추워. 생계에서 생지, 물에 빠진 생지. 추워. 야, 저는 이 장어낚시 다니면서 이 차에서 또 뭘 해먹긴 또 처음이네요. 지금 이건 지금 사발면 지금 물 부어놨고요. 소주는 씨앗이 아니지, 이것도 또 한국말 써야지. 이 잘 이렇게 슬러시 된 그런 소주고요. 요 지금 너무 많이 끓어서 얘는 닭가슴살입니다. 이렇게 보면 닭가슴살 이렇게 데워서 이렇게 해서, 자, 사발면에는 지금 계란 하나가 탁 이렇게 깨졌습니다. 그래서 저 김치에다가 해서 오늘 비바나이 불어도 한번 시작해 보겠습니다. 맛있게 먹고. 광화문광장 주변에서 집회를 예고했습니다. 정목사 측은 헌법재판소 선고 직후 부당한 판결에 맞서 시민 불복종 투쟁을 전개하겠다고 주장했는데, 자, 여러분, 그 볶음밥도 제가 싹 만들어서 이렇게 들리날 위에 이렇게 딱 지금 데우면서 지금 방송을 하고 있습니다. 자, 보시면은 이렇게 벌써 아마 낮에 한 병 먹었고요. 아까 밥 먹으면서 한 병 먹었습니다. 뭐 이거는 제가 거짓말을 못 하니까 이렇게 됐고요. 이렇게 지금 방송하고 있죠. 이렇게 지금 실시간 방송 이렇게 하고 있습니다. 20대 준비했고요. 오늘 그 말지렁이 지금 좌측에서부터 1번입니다. 그리고 이제 저 우측까지 20번인데 오랜만에 20대를 폈고 지금 낚시를 하고 있습니다. 좌측부터 1번서부터 15번까지는 제가 하는 스타일, 목줄 위에 통깨기를 한 마리 올리고 밑에 작은 사이즈 또 비리비리한 그 지렁이가 있으면은 그런 사이즈를 두 번, 세 번, 네 번 엮어서 이렇게 15대는 RC 보트로 해서 보내놨고요. 우측에 지금 16번부터 20번까지는 던지기입니다. 던지기. 그 제가 지난번 3, 4주 전에 제가 보여드렸던 가지채비 지금 테스트 한다는 거 있죠. 그 바다 원투 때 그 이제 샘플로 이제 들어오면 그걸로 이제 한번 후려쳐 보려고. 그 지금 가지채비 그 샘플 그 가지채비 그걸로 지금 우측 그 5대는 가지채비 1단 가지채비로 그렇게 해서 지금 던지기를 해서 지금 던져놨습니다. 50m, 60m, 50m, 60m 이렇게 지그재그로 이렇게 던져놨고요. 그래서 오늘 낮에 그 비바람이 굉장히 지금 불었고, 제가 지금 보시면 제가 지금 거의 뭐 지금 양말도 못 신고 있고, 그렇게 지금 옷도 이미 한 벌 다 갈아 입었고요. 그래서 지금 하고 있지만, 야, 이거 뭐 완전히 반대로 이게 벚꽃이 지금 만개한 것도 있고 활짝 핀 것도 있고, 아까 저는 이제 그 내려다 보니까 일부 편 곳은 폈고 아직 꽃망울이 안 찐 데도 많아요. 그러니까 이 날씨 이 기복 차이가 각 지역마다 심하다는 그 결론을 제 혼자서 지금 내렸습니다. 그래서 여기도 오늘 원래는 이 시기쯤에는 한식 청명 요 때는 꽤 좀 조과가 좋은 곳인데,
완전히 지금 뭐 거의 날씨 때문에 또 비 때문에 또 그렇다고 제가 볼 수 있죠. 그리고 어쨌든 간에 근데 뭐 계절이 지나가는 거는 또 우리가 어쩔 수 없으니까 그죠? 예, 그래서 또 선택의 여지는 없는 그런 또 상황이다 보니까 어쨌든 간에 그냥 펼쳐놨습니다. 펼쳐놓고 일단은 기다려보고 있고 여러분들하고 같이 또 실시간 방송으로 또 보고 있으니까 한번 지켜보시죠 뭐. 예. 그래서 하여튼 이렇게 이렇게 준비를 이제 했습니다. 예. 아, 강풍을 피해서 또 봄비를 피해서 열심히 달려서 한번 와봤습니다. 벚꽃이 이제 막 피기 시작했고요. 그래서 후하 달려와 봤는데 역시나 입질 한 번 없습니다. 입질 한 번 없었고 수면의 물은 굉장히 차갑습니다. 얼음물 같습니다. 그러니까 조금 더 있어야 될 것 같아요. 조금만 한 며칠만 한 길게는 일주일, 짧게는 2, 3일 요렇게만 있다 보면은 입질이 좀 활발할 시기가 곧 올 것 같습니다. 오늘은 여기서 마무리하고요. 여러분들하고 편집본 영상으로 만나 뵙겠습니다. 예, 수고하셨습니다, 여러분들. 예. 아이고, 수고하셨습니다. 야, 수고했어. 제가 나름 지금 한참 시즌인데 나름 열심히 했습니다. 열심히 했고 새벽에 나와봐도 입질한 흔적은 전혀 없는 것 같습니다. 홀수짝수 한 대씩만 5번 6번만 한 대씩만 제가 일단 한번 걷어볼게요. 없어. 미끼를 한번 보자. 그대로 저거 뭐 옆에 걷어보나 마나 뭐 그대로 나올 것 같은데 뭐. 야 이제 뭐 겨울이다 겨울이야. 야 바람 또 불기 시작하네요. 슬슬 정리하겠습니다. 아침에 좀 자고 나와봤지만 어떻게 이렇게 20대의 낚싯대가 이렇게 정직하게 서 있는지 모르겠습니다. 너무 정직하죠. 너무 정직해서 문제예요. 좀 때로는 좀 약간 삐딱하게 좀 나가도 되는데 너무 정직합니다. 자, 오늘 여기서 마무리하고요. 또 다음 주에 다음 주 날씨가 또 안 좋아요. 제가 보니까 미리 예보를 봤는데 일주일 후에 지금 예보를 봤는데 다음 주도 비바람 몰아치더라고요. 네, 지금 고민하고 있습니다. 어쨌든 간에 하여튼 이렇게 해서 좀 이거 오늘 짐 정리하려면은 지금 진흙밭에 지금 해서 지금 물로 다 씻어서 정리해야 될 것 같으니까 이제부터 슬슬 지금 5시 30분이니까 정리해서 마무리하는 걸로 이렇게 하겠습니다. 자, 감사합니다. 끝내. 징그럽다 징그러워. 던지기 하는 것도 어떻게 꿈쩍을 안 했어. 참.